Du warst am Arzt. Ich bin neben Klo. เป็นซอสซี่เนี่ย yes เป็นซอสซี่ so we can't speak Thai นี่น้องเราก็มากินอาหารไทยนะครับมาที่ร้านประจำของเรานั่นเองชื่อว่า Thai City สั่งอันนี้เป็นสตาร์เตอร์มาแล้วเป็นทอดมันปลาอันนี้ก็จะเป็นอะไรเนี่ยสปริงโรลปอเปี๊ยะทอดอันนี้ก็กะหรี่พับนะใครกินกะหรี่บ้างเดวิดกับไมเคิลนะไมเคิลกินสปริงโรลสวัสดีครับก่อนเลยชอนสปริงโรลสวัสดีครับ Michael's got to eat because he's hungry he hasn't eaten anything yeah go it's okay ปอบเปียทอด very hot ร้อนผมลองชิมดีกว่าร้อนไปหาไปก่อนเดี๋ยวก่อนพอได้ไหมปอเปี๊ยะทอดจิ๋วอ่ะ It's so sweet เพื่อนไมเคิลไม่กินปลาไม่กินซีฟู้ดใช่ไมเคิล you not eat seafood no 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 seafood drink fish cakeIs that seafood, darling? Not really. This is seafood. Not really. Hardly any fish was used in the making of this. David, chop on the plum, aren't you? Good. You always like fish. I like these. Ben doesn't like them. What? Okay, what is called in Thai?Curry pop. Curry pop. Curry pop. Yes. Curry pop. Very easy. Yeah, it's easy. Similar to Australian curry pop. Yeah, similar. I would say the same. Yeah. The first few. Slow. It was a bit slow, yeah. But then it was all right towards. But then the ending was, it just sort of finished. Nothing real. I thought it was going to finish with dying.ลูกค้าเยอะมากครับ So I said, oh, my partner's over there, and he goes, oh, okay. I might see you downstairs later, okay. And then after I said that, he like dropped. No, he was. He short.It was good looks, just think. Like upstairs, like, okay? Like if near the seat. We actually went out at 10:30. Good. Yeah, so there's no line or anything. We could go and get a drink. Or Kai Po Bai Tei, na kap. Good. You'd like to? We'll go upstairs. You know, just coming up. Yeah, do you want to? I would. Kai Po Bai Tei, okay. No worries. We would get food beforehand. แต่กลิ่นหอมจริงๆครับเพราะผมกินไปแล้วกินแล้วใส่ซอสไปอ่ะ It doesn't look very.It actually had a bit of life. Yeah. What is because we haven't got very many. I haven't been there. No, Sydney. Many places, I think. Sydney's dead. Sydney's dead. Yeah. Well, I think they've all moved to the suburbs. They came from Sydney. They're all from come from Sydney. Very good. There's only really. Look, Ben's Aussie now.Yes, yeah. Ben's Aussie, so we can't speak Thai anymore. Oi, oi. Oi, oi. นั่นแหละครับวันนี้เนาะนั่นแหละก็คนเยอะนะครับเนี่ยสั่งมาหลายอย่างอยู่ไปเยอะร้านเลยไอ้เพื่อนกินอาหารไทยอ่ะกินที่ไทยฟู้ดแต่มันหอมจริงนะครับทุกคนเป็นคนไทยกินอาหารไทยใช่ไหมเดี๋ยวจะมีช่วงกินอาหารอินเดียมั้ยใช่ไหมเดี๋ยวจะเป็นอินเดียนฟู้ด That's good Jody likes it Okay Look at that คืนนี้นะครับเดวิดกินมันฝรั่งนะก็เลยสั่งเป็นมัสมั่น I love it มัสมั่นเนื้อนะครับแล้วก็โรตีนะ
กินคู่กันนะเดวิด you like musman I love โรตีใช่โรตีแล้วก็มัสมันอันนี้ก็เป็นข้าวนะเนี่ยฮอตเป็นกวนกรอบช้าหน่อยคาร์บอนสมาร์ทนี่เป็นตัวนะ nice thank you very much it's fine wow look at this beef sandwich ยำเนื้อย่างโอ้ ได้ออเดอร์ดิสอร่อยนะกินมากเลยได้กินมากเลยนะ wow this for Michael อ่ะ Michael want ยำเนื้อย่าง I eat roti yes I do I eat a lot of Indian food so it's okay for me it's good okay. Ma. But the Greens are putting up a big jump in the third century. So you may have to peel loose here for that. How many is there? เรามากินยำเนื้อย่างด้วยกันนี่เลยเป็นครั้งแรกกันนะที่ผมคือมากินหลายครั้งแต่ไม่เคยสั่งเลยไม่เคยสั่งเลยชอบกินอร่อยด้วยไมเคิลกำลังกินมัสมั่นเนื้อนะครับอันเดวิดกินยำเนื้อย่างยำเนื้อย่างนะ You know what's going to try?Beef salad. Yam เนื้อย่าง Yam เนื้อย่าง Yes. Yeah, ทุกคนก็เพื่อนมากินข้าวร้านอาหารไทยนะครับ But you never order it in Thai. No, I never order this. ไม่เคยสั่ง Why? The cold Thai cow. It's not with anything normally. In Thailand, I never order. No. Very good. Soft, yeah? Okay. Yeah.อร่อยวันนี้เนาะก็กินอาหารทั้งหมดเน้นของครับก็สี่อย่างเนาะแล้วก็หมดทุกอย่างเลยนะครับอันนี้ก็เป็นยำเนื้อเนาะอันนั้นก็มัสมั่นเนื้ออันนี้เป็นผัดซีอิ๊วไก่นะครับอันนั้นก็เป็นผัดกะเพราเนาะนี่เลยครับเพื่อนเบนของเหลือกินกันไหมเพื่อนเบนกินของเหลือนะเพื่อนเบนชอบครับเนาะก็นั่นแหละทุกอย่างอร่อยไหม Are you happy? How you say delicious in Thai? อร่อยมากมาก Michael อร่อยมากมากครับอร่อยมากมากครับ What did you say cap? It's polite I'm not polite say cap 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 That is dark It's like a dark นั่นแหละครับทุกคนเนาะสวัสดีสวัสดีครับสวัสดีค่ะสวัสดีค่ะนี่ครับทุกคนเนาะหมดแล้วนะอร่อยครับทุกคนสวัสดีค่ะสวัสดีค่ะ Put your hand ไหนสวัสดีค่ะโอเคครับณวันนี้เรามาซื้อของนะครับเดวิดที่เวอร์บูดนะไปกอดอะไรวันแกนิดบิทกรีนกรีนนะ like this green เนี่ยอันนี้มีหลายอย่างนะมีบลูเบอรี่ด้วยวันนี้วันบลูเบอรี่บลูเบอรี่ราสเบอรี่แบล็คเบอรี่แอปเปิ้ลเบอรี่อันนี้ไม่ค่อยสวยเลยชอบกินแตงกวาเล็ก smoke อยู่ทำไมมันกรอบเนาะผัดกะเพรานะยินว่าผัดกะเพรานะน่าเชื่อเยอะ7วันเลยเอาพริกด้วยมันมาช่วย Yeah.
เผ็ดนะดีกว่าอยู่คุกกิ้งไหมนะครับผมซื้อมาซื้อของกันกันนะครับไอเซมบาร์สตาร์ทเกเตอร์ใช่โอเคครับซอสพริกด้วยนะแอนด์ซอยซอสไม่ซอยซอส There's here, light soy is down below. You found it. Oh, good. สองอย่างนะวันนี้มีอาวามาวันนี้ I say no noodles today. เอาที่นี่ก่อนเลยกันนั่นแหละซื้อของ wasn't a big week. หมดเท่าไหร่ $138จ่ายไป138ดอลลาร์นะครับ200 yeah ใช่วิดอกไม้สวยนะ beautiful flower